안녕하세요. 전주 일진 보일러 벽난로입니다. 주방과 거실 사이 작은 방에 바닥 난방 없이 난로가 설치되어 있던 공간입니다. 집 매입 당시부터 난로가 있었는데 난로를 피우면 공간이 따뜻해지긴 하지만 역화 현상으로 불안하여 사용을 잘 못하고 계셨어요. 전 주인분께서 실험적으로 난방 배관과 연결해서 쓰는 난로를 직접 제작하여 설치하신 듯한데 실패하신 건지 바닥 난방이 전혀 되지 않았다고 하셨어요. 난로도 바닥에 박혀 설치되어 있어서 철거하는데 시간이 많이 소요되었습니다. 바닥을 파내어 작업하다 보니 먼지가 많아 청소도 깔끔하게 해주고 설치를 진행합니다. 기존 연통이 나갔던 자리에 맞춰 난로 자리를 잡아줍니다. 기존의 난로 뒤쪽을 황토벽으로 해두셨는데 보기 싫게 갈라져 있어서 가리기 위해 벽돌을 많이 쌓았어요. 기존에 단관으로 설치되어 있었는데 이중관으로 시공하기 위해 뚫린 부분을 더 넓게 뚫어주었습니다. 뚫린 부분의 틈새는 내화 방지제인 세라크울을 꼼꼼하게 채워 마감해줍니다. 연도 보호대와 함께 연도를 설치합니다. 외부에서 이중관을 내려주면 내부에서 맞춰 끼워줍니다. 벽 링을 이중으로 깔끔하게 마감하고 내부 연도 설치 작업을 마무리합니다. 외부로 나와 연도 설치를 시작합니다. 밖으로 나가는 연도는 무조건 이중관 연도를 추천드립니다. 연도는 무조건 지붕보다 높게 올라가도록 설치하는데 지붕과의 옆 간격이 2m 정도 되어 많이 높게 올리지 않았어요. 고급형 역풍 방지기와 이중관 연도를 설치하고 연도들끼리 완벽하게 고정 및 실리콘 마감을 합니다. 송풍기로 먼지까지 털어내고 실외 설치 작업을 마무리합니다. 역화 걱정 없이 사용하실 수 있도록 안전하게 설치해드렸습니다. 내부로 돌아와 문과 스텐 대류판들을 조립하여 설치를 마무리합니다. 난로를 사용하면 따뜻하지만 역화 현상과 특이한 구조로 사용이 불편하셨던 고객님께서 오페라 화목난로로 안전하고 따뜻한 겨울 보내시기 바랍니다. 난로 사용법과 주의사항도 꼼꼼하게 설명드렸습니다. 40여 종의 다양한 난로를 직접 보시고 싶다면 전주 일진 보일러 벽난로를 찾아주세요.